Hello germs. I am sure you have all noticed the squeaky sound effect Big Hit puts in every single video. My cold heart melts every time I hear it and I don't enjoy suffering alone, so I am putting this quarantine boredom induced video on YouTube. Enjoy. 지금 이런 거 안 하는데. 자, 좀 잡겠어요. 아빠, 섹스. 아빠, 섹스 때문에. 지민, 진창이. 신발 좀비가 있습니다. 신발 야, 이 신발 어디 갔어? 뺏어와가지고 이거. 부상 떼는 거 아니었냐? 여러분 이제. 야, 손 잡아. 야, 손 잡아. 일로 와. 야, 깜짝이야. 깜짝이야, 싸지 마. 아, 진짜 우리 많이 봤잖아. 구현이잖아 여기. 여러분. 아이. 야, 잠시만요. 이거는 뭔지 아십니까? 불에 먹자. What a lil sugar cube, I want to drink him up in my tea. See Pappy. He shifts like the fucking wind. 네, 마피아가 죽인 사람은 김태형입니다. 진짜로 살려주세요, 제발. 나 진짜. 제발. 저 시민이야. 야, 정말 형의 눈을 잘 봐. 진짜. 시민입니다. 야, 이거 헷갈리게 하면 안 돼. 제발. 진짜 시민이야. 진짜로. His face makes me want to sing the whole ass aria. 시간이다. 어? 일단 나는 아니야. 나는 아니고. 제 표정 뭐라고? 아니야잖아. 내가 또 힘차게 걷는다. 힘차게 걷는 거 뭐예요? 너 되게 힘차게 걸어. 너 공항에서 걸을 때 되게 씩씩하게 걸어. 왜 죽여 사람을? 아, 그랬잖아. 저는 정말 정말 대한민국의 한 시민입니다. 아까랑 똑같은데? 너 경찰이니? 난 청년 경찰이에요. 야, 죽여. 야, 일단. 너 가만히 있으라고. 야. 원, 투, 쓰리. 지금 찾았나? 뭐야? 삶의 의욕이야. 방금 말 꺼낸 거를 난 들었기 때문이지. 뭐라고 했어요? 뭐라 했어요? 죽이자! 야, 지금 다들 지금 JK 눈을 봐. JK 눈을 봐. 자, 남자를 얘기하고 있는 거예요. 사실 제가 마피아예요. 그래 맞아. 여러분, 저에게는 마피아를 줄 이유가 없어요. 왜요? 왜냐면 전 마피아를 잘 할 줄 알잖아요. 저 같은 애들한테 마피아 안 준다고. 내려가. 어딜 비빌라 그래? 아, 왜 윤경호 풀어줄까요? 같이 비벼. 같이 비벼. 형 가운데 그냥 가만히 있어요. 나도 해야 돼? 어딜 비빌라 그래? 난 꼭 해주고 싶은 말이 있었어. 남이 곁엔 늘 희망. 새해 복 많이 받으세요. 요! 요! 한 걸음 이상한 데가 썼잖아. 다리 야, 새해 복 많이 받으세요. 야, 남준아 좀 움직여라. 남준 망부석이야. 넌 다리는 짧은데요. 움직이지 않는 거지. 망그 감마다잖아. 나이다잖아. 새해 복 많이 받으세요. 자, 준비돼서 정화 준비돼서. 새해 복 많이 받으세요. 태영 씨는 2000년대 뭐 하셨나요? 2000년. 5살. 아 진짜? 6살. 나 먹을 대로 먹었네. 5살. 1995년 2000년대 5살.
장난 있냐고. 차 이렇게. 흔들리는 거. 정우 전완근이 부풀어 올랐죠. 힘들다는 얘기예요. 정국 씨 그렇게 치면은 진짜 안 돼요. 정국이한테 배웠습니다 또. 형이한테 배웠습니다. 고맙습니다. 다 아우 벗어야지. 태아야 타. 약간 혹시 약간 조금 기세 등등. 약간 조금 나왔습니다. 근데 이 멘탈이 중요해. 운동으로 정말 가서도 쓸 수 있어요. 우리는 God bless. 아 못 먹다가 먹으니까 맛있네. 저는 정말 평범한 도시에서 오키나와에서 있을 법한 그런 시민입니다. 야 말이 많다 말이 많다. 아니 왜? 이 북쪽이야. 힘이 쏟았구나. 너는 게임을 하지. 저 이번에 가겠습니다. 자, 그래. 다음 누군가요? 이게 약간 다음은 다음 옵지민 하시죠. 옵지민. 야 왜? 배부러 하고 있냐 갑자기. 대박이네요. 오우야 지금 야 오우야 지금 야야 오우야 소름 돋아. 부끄럽습니다. 그럼 지민이 거 먼저 보자. 가위바위보를 하자. 가위바위보를 하자. 나 진짜 못 이길 것 같아. 너무 부끄러워요. 진짜. 들어가 지민아. 야 여기 마음에 재만 남았니? 여기 편지 넣고 싶어요 이렇게. 지민아 지금도 늦지 않았어 던져. 사실 굉장히 사실 되게 부끄러운. 진군 있잖아요. 진군 지민이 형 우리 민준이다. 미소천사 겸 진군. 네, 7등은 지민 씨였습니다. 네. 자, 그러면 멋있게 한번 커피 한번 쏘시고 저희는 다음번에 또 다른 새로운 멋진 컨텐츠로 찾아뵐게요. 그날이 노란 꽃그늘 아래 맨발로 뭐지? 가지런히 기다리는 꽃가시 나나. 이슬비 내리는 트로트예요? 이슬비. 자, 나오세요. 자, 저도 곡 갑니다. 5, 6, 7. 아기는 살짝 심 벗어놓고 파란 우산 검정 우산 이승입니다. 자신 있는 사람 도전이 돼요? 해봐. 좀 애기검. 가사 틀렸어. 틀렸어요? 잘 가. 아빠 곰, 엄마 곰, 애기 곰. 나비야, 나비야. 괜찮은데? 이리 날아. 팬들의 마음을 더 위험하게 할 때가 있죠. 그리고 내 친구 아렘은 실수는 건 단팥과 수가 짠말 뿐이다만 물은 바로 난다. 진짜 재밌었어요. 여러분 제가 겁쟁인 줄 아시죠? 저 생각보다 겁 없습니다. 한다면 하는 사람이에요. 네. 야 어렵냐? 어려워? 야 어렵냐? 왜 저보기 쉽게 했지? 난 뭐든지 정말 성공한 것 같아. 뭐 어려워 보여. 진짜.
사이즈 처리 바로 갑니다. 아 너 근데 형, 내가 하나도 못하네, 하나도 못해. 그냥 바구니 해줄게. 그냥 바구니 해줄게. 사진이 이쁘게 나온 것 같아서 만족함. 이런 머리가 처음이기 때문에 관리하기가 정말 귀찮다는 걸 이제 알게 됐죠. 다 미세요 그러면. 저도 미국 가고 싶습니다. 머리 한 3초만 감겠다. 머리 깔 수가 없어요. 세수하면 머리가 감아집니다. 그러니까. 탄이냐 슈가야? 왠지 제이홉을 따라가면 그 액티비티를 할 수 있을 것 같아요. 난 탄으로 가겠습니다. 저 탄입니다. 네. 우리 오뎅이 우는 소리 같지 않냐? 오, 진짜로. 우리 오뎅이 우는 소리 같지 않냐? 자, 세 번째 깍두기 나왔습니다. 알았어. 나 이만큼. 알았어. 졌어. 와, 나 이거요. 왜 이거 뭐? 마네킹에 딱 이렇게 있는 거예요. 여기 보고 딱 이렇게 딱 봤어요. 근데 여기 건가 보다 하고 다시 날씨가 맑다니까. 아니 내가 볼 때 이 형 표정 봤지. 이거를 말할 때 진영이 무섭어. 과자 가게도 들어가도 돼? 과자 맛있어요. 먹어도 돼? 하나 먹었는데. 맛있겠네. 하나만 가져갈까? 야 나도 맞다고. 야 내가 알아도 소용없어. 회장님. 보자. 왜? 1096 더하기 6181 맞잖아. 아니야? 깜짝이야. 와 깜짝이야. 와. 나 진짜 모르겠어, 진짜. 야. 너 뭐야? 누구야? 솔직히 말해봐. 저 택배 기사요. 너 뭐야? 저 파란 말입니다. 너 외국인이야? 네. 단서만 찾고 있을 뿐이죠. 오 깜짝이야. 나 진짜 깜짝 놀랐네. 나 충성. 정구야 뭐해? 숨어 있는데. What an angelic little elf. God bless Santa. Amen. 너 도둑이지? 아니에요. 나 도둑 아닌데 진영 거 부쉈어. 귀여워. 띠띠띠띠띠 왜안 안 나오냐? 줘. 음악 입혀놨다. 와 이게 뭐야? 잘한다 너희. 잘한다. 혹시 PC 받으면 한 번만 쓰게 해줘. 진짜. 야 너네 왜 이렇게 심각해? 끝났어. 이거 진짜 자존심 상해서 안 먹겠어 진짜. 그래서 방탄소년도 못 먹었다 결국. 도전 안 했어. 야, 저 간다. 도전. 자 왼쪽에 온 거 차실게요. 그렇네. 오, 감독님. 대박인데? Oh my fucking Christ.